హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సినో ర్యాండమ్ థాట్స్. చాలా రోజులైందనమాట వీడియో వేసి. రియలీ సారీ అండి, కొన్ని పర్సనల్ రీజన్స్ వల్ల వేయలేకపోయాను. సో ఈరోజు చూసారంటే ఈ వీడియోలో వచ్చేసి నా ఫేవరెట్ ఫిష్ కర్రీ రెసిపీని నేను మీతో షేర్ చేస్తున్నాను. ఇప్పుడైతే క్విక్గా రెసిపీ స్టార్ట్ చేసేద్దామండి. ఫస్ట్ స్టెప్ చూసారంటే ఫిష్ మ్యారినేషన్ అనమాట. నార్మల్ మ్యారినేషన్ అనమాట. చిల్లీ పౌడర్, కొరియాండర్ పౌడర్ అండ్ పెప్పర్, తర్వాత కొద్దిగా సాల్ట్, లెమన్, ఆయిల్ అండ్ ఫైనలీ జింజర్ గార్లిక్ పేస్ట్ వేసి మ్యారినేట్ చేసుకోవాలన్నమాట. నెక్స్ట్ స్టెప్ చూసారంటే టామరెండ్ పల్ప్ కోసం టామరెండ్ని సోక్ చేసుకోవాలండి. ఇలా కొద్దిగా ఒక చిన్న లెమన్ సైజ్ అంతా తీసి వాష్ చేసుకొనేసి ఇలాగా వాటర్లో వేసి సోక్ చేసుకోవాలన్నమాట. సో నెక్స్ట్ స్టెప్ చూసారంటే ఇప్పుడు ఫిష్ ఏదైతే మనం మ్యారినేట్ చేసి పెట్టామో వాటిని షాలోగా ఫ్రై చేసుకోవాలన్నమాట. అందుకు ఆయిల్ కొద్దిగా వేసి కర్రీ లీవ్స్ వేసాను. కర్రీ లీవ్స్ లైట్గా ఫ్రై అయిన వెంటనే మనం ఫిష్ వేసేద్దామండి. అండ్ ఇప్పుడు చూసారంటే కర్రీ లీవ్స్ బాగా ఫ్రై అయిందనమాట. సో దాంట్లో ఉన్న ఎసెన్స్ అంతా ఆయిల్లోకి వెళ్ళి ఉంటుంది కాబట్టి ఇప్పుడు కర్రీ లీవ్స్ తీసేద్దామండి బయటికి. అండ్ ఇంకో విషయం ఏంటి అంటే మనం ఫిష్ని బాగా డ్రై రోస్ట్ లాగా చేయకూడదు అనమాట. లైట్గా బోత్ సైడ్స్ లైట్గా బ్రౌన్ లేకపోతే గోల్డిష్ కలర్లో అయితే చాలండి. ఇప్పుడైతే మనం బోత్ సైడ్స్ ఫ్రై చేసుకున్నాం కాబట్టి నేను తీసేస్తున్నాను. ఇక్కడ చూసారంటే నేను ఇప్పుడు ఫిష్ ఫ్రై చేసిన ప్యాన్లోనే నేను కర్రీ కూడా చేస్తున్నానండి. మీకు వద్దు అనుకుంటే మీరు వేరే ప్యాన్లో కూడా ఇలా చేసుకోవచ్చు అనమాట. ఫస్ట్ చూసారంటే కొద్ది మెంతులు వేసాను, తర్వాత గార్లిక్ వేసాను. లైట్గా ఫ్రై అయిన తర్వాత నెక్స్ట్ వచ్చేసి ఒక 2 స్లిట్ చేసిన గ్రీన్ చిల్లీస్, తర్వాత కొద్దిగా ఆనియన్ వేసి ఫ్రై చేసుకోవాలండి. సో ఈరోజు చూసారంటే నేను ఫిష్ కర్రీని ఒక హెల్దీ వర్షన్లో చేయాలనుకుంటున్నాను. అండ్ ఆల్రెడీ నేను చాలాసార్లు ట్రై చేసి మా ఫ్యామిలీలో వచ్చేసి చాలా అంటే చాలా ఇష్టం అనమాట ఈ ఫిష్ కర్రీ. సో ఇక్కడ వెజిటేబుల్స్ యాడ్ చేస్తున్నానండి. వెజిటేబుల్స్ యాడ్ చేయడం వల్ల టేస్ట్ ఉండదేమో, ఫిష్ కర్రీలాగా ఉండకపోవచ్చేమో అనిపించే వాళ్ళకి వచ్చేసి నేను చెప్తున్నాను, మీరు ఒక్కసారి ట్రై చేసి చూడండి. అస్సలు మీకు ఆ డిఫరెన్స్ అనేది ఉండదన్నమాట. ఫిష్ కర్రీ ఎలా ఉంటుందో అలానే ఉంటుందండి. ఫస్ట్ వచ్చేసి 1 కప్ పొటాటో, ఒక 1/2 కప్ ఫ్రెంచ్ బీన్స్ వచ్చేసి బాగా ఆయిల్లో ఫ్రై చేశాను అనమాట. సో నెక్స్ట్ చూసారంటే ఒక 2 మీడియం సైజ్ టొమాటోస్ యాడ్ చేసి బాగా స్మాష్ అయ్యేలాగా ఇలా మూత పెట్టి బాగా కుక్ చేసుకోవాలండి. టొమాటోస్ బాగా స్మాష్ అయిన తర్వాత, బాగా కుక్ అయిన తర్వాత పౌడర్ స్పైసెస్ యాడ్ చేస్తున్నానండి. 2 స్పూన్స్ కొరియాండర్ పౌడర్ యాడ్ చేశాను, 1.5 స్పూన్ చిల్లీ పౌడర్ యాడ్ చేశాను అనమాట. కారం వచ్చేసి మీకు ఎంత కావాలి అనే దానిపైన డిపెండ్ అవుతుందండి. కారం మాత్రం మీరు అడ్జస్ట్ చేసుకోండి. స్పైసెస్ అంతా బాగా ఫ్రై అయిన తర్వాత ఇప్పుడు నెక్స్ట్ చూసారంటే కొద్దిగా వాటర్ యాడ్ చేస్తున్నానండి కింద మాడకుండా ఉండడానికి. సో ఒక 5 మినిట్స్ ఇలా వెజిటేబుల్స్ బాగా కుక్ అయిన వెంటనే మనం వచ్చేసి చింతపండు నీళ్ళు వేసేద్దాము. నెక్స్ట్ చింతపండు వాటర్ యాడ్ చేసుకుందామండి. వాటర్ యాడ్ చేసిన తర్వాత జస్ట్ మిక్స్ చేసి మూత పెట్టేయండి ఒక 5 to 10 మినిట్స్ వరకు. చూసారంటే ఇలాగ బాగా బాయిల్ అవ్వాలన్నమాట చింతపండు, వాటర్, వెజ్జీస్ అన్నీ కలిసి. వెజ్జీస్ చూసారంటే బాగా బాయిల్ అయిపోయిందండి. ఇప్పుడు ఫైనలీ చూసారంటే మనం స్టార్టింగ్లో ఫ్రై చేసి పెట్టుకున్న ఫిష్ అంతా ఇప్పుడు వేసేసి జస్ట్ ఒక 5 మినిట్స్ మనము కుక్ చేస్తే చాలన్నమాట. 5 మినిట్స్ తర్వాత మనం గ్యాస్ ఆఫ్ చేసుకునేసి సర్వ్ చేసుకోవాలండి. చూసారంటే ఒక 5 మినిట్స్ మూత పెట్టానన్నమాట. దాని తర్వాత చూసారంటే చూడండి సైడ్లో ఫుల్ ఆయిల్ వచ్చేసిందనమాట. సో మనం వేసిన చింతపండు రసం కానీ అన్నీ బాగా కుక్ అయినట్టు. అండ్ నెక్స్ట్ వచ్చేసి కొద్దిగా కొరియాండర్ లీవ్స్ వేసిన తర్వాత ఇంకా సర్వ్ చేసుకోవడమే అనమాట. ఎప్పుడు ఫిష్ కర్రీ చేసినా నార్మల్గా నేను ఒక ఫన్నీ థింగ్ని ఫాలో చేస్తానన్నమాట. ఏంటి అంటే నార్మల్గా మ్యారినేట్ చేసి పెట్టిన ఫిష్ పీసెస్లో వచ్చేసి ఒక 2 or 3 పీసెస్కి ఎక్కువ మసాలా వేసి మ్యారినేట్ చేసి పెడతానమాట. అండ్ మ్యారినేట్ చేసి పెట్టి సపరేట్గా పెట్టిన ఫిషెస్ని ఇలా ఫ్రై చేసుకొని ఫిష్ కర్రీతో పెట్టుకొని తింటామన్నమాట. ఆసమ్గా ఉంటుందండి టేస్ట్.
ఖచ్చితంగా అంటే మీరు ట్రై చేయాల్సిన ఒక డిష్ అనమాట. సో ట్రై చేసి కమెంట్ సెక్షన్లో చెప్పండి ఎలా వచ్చింది అనేది. ఐ హోప్ మీకు ఈ వీడియో చాలా యూస్ఫుల్గా ఉంటుంది అనుకుంటున్నానండి. So if you like this video, please don't forget to like, share and subscribe to my channel, and thank you so much for watching this, and take care of yourself guys. Bye bye.